이런 곳에 있을 것 같아. 일단 너네로 내가 큰 거 잡으면 너네 놔줄게. 내 눈에만 안 보이는 거겠지? 와, 저기 안에는, 우와, 이야, 여기 너네 아파트구나. 너네 말고는 없니? 왜 너네만 있니? 응? 내가 너네만 있는 곳으로 온 거니? 색깔 봐서. 왕멍이들. 먹어 따뜻할 때 먹어. 네. 네. 안녕. 자, 가봅시다. 추운가 봐. 골뱅이 무침 해 먹으면 되잖아. 통으로 삶아 먹으면 되지. 삶아 먹으면 되지. 엄청 깨끗할 것 같아 여기 골뱅이. 어, 여기 엄청 깨끗하잖아 지금. 어. 이거 우와. 한번 요거? 아닌가? 아닌가 보다. 까는 걸 찍었어야 되는데. 그니까 내 말이. 다시 쑤셔 넣을까? 항상 이렇게 뒤늦게. 그러게 우리 왜 그러지? 손을 안 하고. 뭘? 집에서 뽑고 막 갖고 왔는데 갈고 막. 근데 이게 맛 고생이. 개도 있다. 얘가 색깔이 더 이쁘다. 씻어야겠다. 맛있겠지. 맛있겠다. 맛있어? 응. 조금 더 매워도 되겠다.